ప్రైజ్ ది లార్డ్. దేవుని పరిశుద్ధమైన ఘనమైన నామమునకు మహిమ కలుగునుగాక. ప్రతిదినము దేవుని యొక్క మాట కోసం ఎదురు చూస్తున్నటువంటి దేవుని బిడ్డలందరికీ నా హృదయపూర్వకమైన వందనాలు. ఈనాడు కూడా ధ్యానమునకై అపోస్తులుడైన పౌలు తీతుకు రాసిన పత్రిక 1వ అధ్యాయము 15వ వచనము. పవిత్రులకు అన్నియు పవిత్రములే గాని అపవిత్రులకును అవిశ్వాసులకును ఏదియూ పవిత్రమైనది కాదు. వారి మనస్సును వారి మనస్సాక్షియు అపవిత్రపరచబడి ఉన్నవి అని వ్రాయబడి ఉన్నది. పవిత్రులకు అన్నియు పవిత్రములే, అపవిత్రులకు అన్నియు అపవిత్రములే అన్నట్లుగా ఈ వాక్య సారాంశాన్ని ఒక చిన్న ఉదాహరణతో మనం తెలుసుకుందామా ప్రియులారా. కొలంజి అనేటువంటి ఒక ప్రాంతం ఉంటుంది. ఆ ప్రాంతం యొక్క రాజభవనంలో రాజుకి సన్నిహితంగా మంచి ఆలోచనకర్తగా పోవేందన్ అనేటువంటి ఒక వ్యక్తి ఉంటాడు. అకస్మాత్తుగా ఆ వ్యక్తి చనిపోతాడు. చనిపోయినప్పుడు రాజుగారికి చాలా బాధ కలుగుతుంది. అరే, నాకు ఇంతగా సపోర్ట్ ఉన్నటువంటి వ్యక్తి రైట్ హ్యాండ్గా ఉన్నాడు, ఇతను నాకు దూరం అయిపోయాడని చాలా బాధపడుతూ అటువంటి వ్యక్తి రాజ్యములో మరొకరు కనబడతారా అనేటువంటి ప్రశ్నతో కుమిలిపోతూ ఉంటే ప్రక్కన ఉన్నటువంటి దీన్నంతా గమనిస్తున్న మంత్రి గారు ఒక ఆలోచన చెప్తారనమాట. రాజా, దీనికి ఎందుకు అంతగా బాధపడిపోతారు? మీకున్నటువంటి 2 కుమారులు చాలా చురుకైనటువంటి వారే కదా. రాబోయేటువంటి భవిష్యత్ దినాలలో కూడా ఈ యొక్క రాజు యొక్క పదవికి ఏ విధమైనటువంటి ప్రాబ్లం లేకుండా, ఏ సమస్య లేకుండా ఉంటుంది. కాబట్టి మీ కుమారులలో ఎవరో ఒకరిని ఎన్నుకోవచ్చు కదా ఆ యొక్క స్థానానికి అని ఆలోచన చెప్తారనమాట. ఈ ఆలోచన ఏదో మంచిగా ఉంది అని అనిపించి, సరే వీరిరువురిలో ఎవరు శ్రేష్ఠులో నియమించటానికి మరి నిర్ణయిద్దాము అనేటువంటి ఆలోచనతో ఒక గురువు గారిని పిలిపిస్తారు. ఈ గురువు గారిని మంత్రి అడుగుతాడు, గురువుగారు, వీరిద్దరిలో ఎవరు శ్రేష్ఠులు ఈ యొక్క స్థానానికి నియమించటానికి, మంచి జ్ఞానము కలిగి ఆలోచనకర్తగా ఉండటానికి అని అడుగుతారు. అప్పుడు గురువుగారు పెద్ద కుమారుణ్ణి పిలిచి తన చేతిలో ఉన్నటువంటి ఒక గాజు పాత్రలో సగం వరకు నీళ్లు ఉంటుంది. నా చేతిలో ఉన్నటువంటి పాత్రలో సగం వరకు నీళ్లు ఉన్నది. అయితే దీనిని మీదైనటువంటి శైలిలో మీకున్నటువంటి నాలెడ్జ్తో, మీకున్న జ్ఞానముతో వివరించమని చెప్తారు. ఈ పెద్ద కుమారుడు చిన్న కుమారుడిని గురువుగారు అడిగినప్పుడు పెద్ద కుమారుడు అంటాడు, గురువుగారు, మీ చేతిలో ఉన్నటువంటి గాజు పాత్రలో సగం ఖాళీగా ఉంది అంటాడు. చిన్న కుమారుడు అంటాడు, గురువుగారు, మీ చేతిలో ఉన్న పాత్రలో సగం వరకు నీళ్లతో నింపబడి ఉన్నది అని నీళ్లను చూసి చెప్తాడు. పెద్ద కుమారుడేమో తన మనస్సులో ఖాళీగా ఉన్నటువంటి స్థలాన్ని చూస్తున్నాడు. చిన్న కుమారుడేమో సగం వరకు నిండి ఉన్నటువంటి ఆ యొక్క నీళ్లను చూస్తూ ఉన్నారు. వీరిద్దరి మనసులో ఉన్న ఆలోచనలను గుర్తెరిగి గురువుగారు మనసులో నవ్వుకొని రాజుగారిని పిలిచి ఒక విషయం చెప్తారు. రాజా, వీరిరువురు తమకున్నటువంటి జ్ఞానంతో ఇలా జవాబు చెప్పారు. మరి ఎవరిని నియమించుకుంటారో మీరే డిసైడ్ చేసుకోండి, నిర్ధారించండి అని చెప్పేసి మీరే తీర్మానం చేసుకోమని రాజుగారికి అప్పగిస్తారనమాట ఆ విషయాన్ని. అప్పుడు రాజుగారు ఆలోచించి ఈ చిన్న కుమారుడే నిండినటువంటి ఆ యొక్క నీళ్లను గమనించాడు, కొరతని చూడలేదు, ఇతనికి మంచి జ్ఞానము కలదు అని చిన్న కుమారుణ్ణి మెచ్చుకొని ఆ యొక్క స్థానములో నియమించటానికి ఏర్పాటు చేసుకొని సంతోషపడతాడనమాట. నిజమే ప్రియులారా, ఇక్కడ చెప్పబడినటువంటి ఈ యొక్క అనుభవాన్ని బట్టి అనేక సార్లు మన జీవితాలలో కూడా మనిషిలో ఉన్నటువంటి లోపాలనే ఫస్ట్ చూస్తాడు. మంచి త్వరగా కనబడదు, కానీ ఒక మనిషిలో ఉన్న లోపాలే త్వరగా కనిపిస్తూ ఉంటాయి. చూసే విధానాన్ని బట్టి అక్కడ ఆధారపడి ఉంటుంది వారి యొక్క మనస్సులు. అనేకసార్లు మన జీవితాలలో కూడా మనిషిలో ఉన్న కొరతలను, పాపములను, బలహీనతలను చూడకుండా మంచినే మనం స్వీకరించి మంచినే ఆలోచించాలి. 10 మందిలో ఉన్నటువంటి మంచిని మనము చూసి వాటిని నేర్చుకున్నప్పుడు మనలో ఉన్న మంచితనం ఒకటి, మొత్తం 11 మంచితనాలతో మనము నింపబడి సుగుణాలు కలిగినటువంటి వ్యక్తిగా మార్చబడి యేసయ్యను మనము ప్రీతిపరచగలుగుతాం. నిజమే కదా ప్రియులారా. చేదైనటువంటి ఆలోచనలు, వ్యర్థమైనటువంటి కార్యములు
మనలోనికి ప్రవేశించకుండా వాటిని దూరపరచుకోవాలి. అపవిత్రమైన కార్యముల మీద మనస్సు నిలపకుండా మన యొక్క మనస్సు, మన యొక్క ఆలోచన పవిత్రములుగా ఉండటానికి కాపాడుకోవాలి. ఏ విధము చేతనైనా క్రీస్తు సారూప్యములో ఉన్నటువంటి ప్రతి వ్యక్తిని క్రీస్తు ప్రేమతోనే చూడగలగాలి. క్రీస్తు ప్రేమతోనే వారిని ప్రేమించాలి. క్రీస్తు ప్రేమను పంచిపెట్టాలి. క్రీస్తు ప్రేమ సామ్రాజ్యము కొరకై మనతో వెంబడిస్తున్నటువంటి వారందరినీ ప్రభు రాకడ కొరకు దేవుడే సిద్ధపరచునుగాక. ఆమెన్. ప్రార్థన. ప్రేమాస్వరూపి కనికరములు గల దేవా, మహిమ కలిగిన యేసయ్య, నీ ఘనమైన నామమును బట్టి స్తోత్రం చెల్లిస్తున్నాం ప్రభువా. అపవిత్రమైనటువంటి ఈ లోకములో జీవించుచున్నటువంటి మా జీవితాలలో మనుషులలో ఉన్నటువంటి కొరతలను, బలహీనతలను, లోపములను చూడకుండా మీరు చూసేటువంటి రీతిగా మీ యొక్క నేత్రములతో మేము చూడగలిగేటట్లుగా, మీ యొక్క నేత్రములతో ప్రభువా మేము చూడగలిగినట్లుగా ఆ విధమైనటువంటి దృష్టిని మాకు దయచేయమని ప్రార్థిస్తున్నాము స్వామి. అయ్యా, పరిపూర్ణులుగా ఉన్నటువంటి మిమ్మల్ని వెంబడిస్తున్న మా జీవితాలలో అనేకులను కూడా క్రీస్తు ప్రేమతో ప్రభువా చూడగలిగే కృపనివ్వండి. అపవిత్రమైన వాటికి చోటివ్వకుండా, బలహీనతలను ప్రభువా మేము చూడకుండా అయ్యా నీ వలె జీవించటానికి సమృద్ధైన కృపనిచ్చి మీ రాజ్యము కొరకు ఆయుధపరచమని నజరేయుడైన యేసు నామమున అడిగి ప్రార్థిస్తున్నాము తండ్రి. ఆమెన్.